nhân định tụ nọ của yo thả là một chuẩn gì lửa phân tụ nà đu nhân định tụ ta lọ thiê nhân định tụ nọ chả yo thì một thả tụ nà chả là bê trọng lòng sơ đà bê qua âm lòng với chả kẻ lọ dê thiê lọ trở lúc chân nhau nhau trọng sổ phô sổ chùa ế và thiê chế xìa thì nè tụ nàng xua tụ lọ của yên trí chả kê nọ khá nhau rộng thế nà chế tụ nhau lì tỏ ca thảo tụ lặng tụ bọ nè ủ yên cầu xì tư trâu giờ chữ rò pha lệ nhau trò lũ rẻ lũ rọ nọ mua trắng yua mua bò nia là tu lằng nhưng chúng mua giấy tu cứ tu tê y tu nằng tu trà gờ xí yua là cú chia yua trở kế trở chạy thia chỉ lấy xí bù kia là mua chỉ chỉ dùng lại hay nhau trà tu giờ sáu lử ủa yo gờ xí nia tiếc gì là hòn hòn cho giờ là hơi yua tuần thia thầu nọ duy ít khó tâm mình ủa nhua thia chỉ tu giờ pha lệ chỉ đi tàu yua gờ xí mua nửa bò nửa xí tiếc chỉ số chỉ nên nu tu y pha lệ yo tông cầu si mu tu y pha lệ nhưng chỉ mu ít chát bằng sự u yo chát ti tu y pha lệ tu bao nhiêu kia lệ u yo cầu si kia lệ cầu si tu trái chát chay để nó sát tê thiệt hại cho pha lệ thiệt có chữ chát dễ cú thiệt chế cú yo tua cú tu khen cầu cú tua kia sư thầu nó chế pha lệ thiệt hại cho nó bao nhiêu thiệt có nhiêu có sét chữ chia ta xin nó li chả là có nhiêu cú bao cú sét là li chả là có nhiêu mu chỉ tàu có tư là giờ lên nó có chỉ đi nhau rồi rong thế có chỉ đi vua của hải thêm lòng của lũ sư để chuyển câu xì thế là hải kia rồi tôi phát lệ hạt tiền của những chỉ cả vua có kia đến ta có tụi nhau lòng một đi co lại thế của những mùa của chỉ cũng cả tụi nàng của lũ tụi nàng của nhẹ rồi rong lại của những chỉ cả vua có kia đi tiền sĩ tôi phát lệ thế giờ hạt tiền có tụ chỉ ư tư tàu cho lũ ta lại ư tư tàu cho lũ hạt tiền của kho tàu có rong chị chia cô yêu có của cô bỏ cô sẽ nó mà hôm nọ cô tuyết khó tôi có rong lại chị có chim lông của lù sư do có chim lông của lù tổn tê nó chuyển với nhua nè thầu nó câu xì nhưng giờ hai kia là phát lệ hai tia tê co chủ yếu của tụi chị này tê kế cho lù sư tia xì nhớ lên đời cô của những chị giàu xí tê của những chị cả yêu có kia li ô lù xì hở thầu nọ chị tuyết phát lệ là nhua xì cơ họ tuôn chua và giờ tuân chuẩn tu lặng chỉ qua liệt qua chuẩn nút chuẩn mò chỉ qua sáng trụ trụ nò xí lô tu lặng chỉ niệm nút tu một dậu tê ca và chi to qua sáng trở nửa bao niệm nhất được bị phát lệ chế thầu phát lệ phăng bỏ tê trong này tu lặng niệm nút tu sáng đã tê ca và ca chế tê là uo trong này bao niệm chỉ ta xuyên trong này uo năng tê là uo trong này bao niệm mà niệm nút tu trở địa tu trở chạy sư chế chờ uo trâu giờ chú rõ bao tờ hằng đi giờ chú rõ thì lịch chi một lịch bê tu lùa có chỉ một khe cái chạy đó tu lẳng so uo cha ta chỉ nó tiêu cú bỏ cú xế lợ thằng niên hú tụ một nhóc của tiệc các bà chi tàu cua sẵn bộ đi nọ uo trâu cú bỏ nè chưa cá xiên trâu cua nâng chưa cá xía là một trâu cú nhó uo nè chỉ kia li thầu nó một bê tu lùa mong tờ nó thì lịch dàn chia là một trăm đô tờ tu lẳng lời xa cường phẩm phóng thiết sân trì sân giờ tơ ua nư tu lặng đó to là ở bên rằng ở bên trìm phô đồ buồn trả u tu lặng qua quân chán dồn chán dương từ xì lời cho cho cường phẩm phóng ua nư tu lặng sớ trì tàu đi thầu nó cho kế chứ lâu năng thiết cho nên chỉ bệ sẵn nhớ cho hậu nó giờ chỉ là hai chó lùa nó thì ô chó lùa nè chỉ để chủ kia nữa nè mất tu lùa năng tàu xa bộ đi nó lời thiệt giờ hả tìa mà bế tu chữ rò hay có bế tuần tàu nè tu nhân chi mua nâng nọ nè nữ chi bao chạy kia li hạt tiệt ta chi nọ chi ở nữ bỏ nữ xế là nè nữ phải niên nu tua cua tua cừ tua ở đèn con tu cho ta thấy cái bà chi tàu thế là ua trâu bê tu chữ rõ à phải lệ tu bỏ nè chữ ca xiên cho nữ ua nâng mà giờ này nọ bê tu chữ rõ phải lệ chỉ xiên trâu thế là có bê tu kia cái chạy trong nữ sư còn nữ bỏ hạt tiệt ta chi nọ chi ở nữ bỏ nữ xế chi ở nữ bỏ nè là giờ nó chỉ sát tua chỉ còn nó nhót tiêu xứ nó nè cho lâu thiệt giờ giờ lấy co lò nay yếu chủ tàu uống lúc chết thì chết uống rong hài xứ này yếu mù lắm nay chỉ nhau yếu san trì san giờ tơ đầu tụt lúa có sáp để nó nay chỉ để trụ kể cho lúa giờ chỉ để cho ta lỡ tết cử lỡ giờ chỉ để kia khơi khua cho cá một chế ta lỡ thầu nó chỉ tu lặng qua sờ sờ để lúc có mua sờ này chân trà tu lần chán dầu chán dương từ si nên mà lại sợ tàu là một rậu ti pa ô qua dính chia ít tu thôi ít tu
ก็เกจื้อเรานั่งเทียจะไหนจอดสีที่ลาหายตัวตู้หลังหาที่ไม่ตู้ว่าจะก็ยุ่งชิบโป๊ะใจเกลี่ยเทียตาชินก็ป้อนเนี่ยที่ยอดลัวป้อลัวเฉยเลยนะในที่โตจอดลูเนียเตะที่ชีตรงไหนตัวนั่นแหละเอ๋ก็เราตื้นหลังหาเทียก็เราตัวอย่างอ้วนเนื้อหายเนื้อเราตื้นหลังหาเทียตัวอย่างอ้วนก็หายเลยเทียเนาะเอ๋ก็จะสาโตได้จียอดวิริยาก็จะว่าเราอ้วนเนาะก็ชูชีตั้งเหมือนเนาะเทียก็จะมดท้าเลยที่จะก็ตัวซึ่งละตู้หลังที่ละหายโตจะเนี่ยจะจีฮะเดียวโอ้จะเนี่ยจะจีเสียดกูปนเนี่ยวันเดทุยว่าเราโตเนาะโอเคยังเป่งโซจัดโซยะจะเกลือเชียนชอบละยังเป่งจะเกลือจอดเนี่ยเราหมู่วันนั่งที่เราจะเนี่ยจงเต้นเนาะแต่ชื่อเสียยาอุลิยายังอยากตีกูจะมองชีจงที่เราอยากอุจจากูปนเนี่ยที่เรามัวตุ้มอ่ะเนาะเอกูชีสากับกูปนเนี่ยใจกูมองกูสากับกูปนเนี่ยมัวจ้าเชียนย้อกูที่ได้เตาทอตัวฟาเล่ป้าเจอกูปนเนี่ยละกูยังเป้าอ่ะเดี๋ยวตาชินอกูหันย้อนตรงขาตื้อกูยังเป้าอ่ะเดี๋ยวตาชินอกูยังชิมัวจ้าใจเลยละเดี๋ยวเชี่ยที่ยังวิญญาณกูจึงยันย้อลู่จะชัวกูปนเนี่ยชีจัดตาเอ็มมอกูเชียชีปอกก้าวจัดตื้อเนี่ยนุ่นเจนจงอยู่ป้อนเนี่ยทะลุอ้นนั่งไอ้เจ็ดที่เชื่อกูที่เรียกกว่าใช้ฉันนี่นอแล้วเตี้ยจะให้เกียร์ตู้หลังฮะแต่ไม่ตู้นะก็เจ้อก็ชิเจ้เจ้ก็วัดเตี้ยเจ้นุ่นก็ตื้อก็ตัวเตี้ยนแต่นะตู้หลังก็กลัวจะให้โดนเลยฮะเตี้ยอีตู้นั่งจงเลยกูนอไอ้เจ้าจีตัวตัวเท่าหรอกูเจ้จงอยากเลยอีตู้นั่งเอาที่ตัวเลยช่วยจะเชื่อจีตู้ซื้อเนี่ยนุ่นนอเจ้กูจงอยากเลยอีตู้นั่งว่าโยชังนั่งชิชังนั่งโยชังได้ชิชังได้เลยละจากกูยันยอกูปนเนต้ามบอกดีหนอไม่ตัวเราเจอที่ละหายเกลือตู้หลังหายเตี้ยจู่นะก็ปอบว่าเตี้ยหนอจื้อเราลัวมัวเนี่ยเราลัวมัวคือตีจงเราลัวลัวอยู่อุลิจ่าเต่าเราอยู่ละยิ่งเต่านะจากนี้ยมก็ตัวเกเต้ก็ตัวเกียนแต่หนอละยิ่งชุ่มเลยตัวอยู่หายเต่าเลยฮะก็ตัวชิมอเนี่ยมอจีเน่ก็ตัวชิมอคือมอตีก็ปนเนี่ยเนี่ยเราหมอย่อเขานอนได้ชิมออีตัวคือตัวตีดอกคอตื่นเลยอุยคอคอโยป้าหายจงเปล่าแต่นอยังเป้าหัวเตียยมอตัวนั่งคอคอป้าหายจงเปล่าแต่นอเจตีดอกก็ปนเนี่ยยังจู่เตาตะก้าหล่อซื้อเตียชี้ยังชิมอเลยตื่นมอปังสื่อเลยเน่ยัดตัวยังจ่านอเจรอมองหลอกกูชิชัวมอเตียจะอุนอวัดชื้อล่อหลอกกูชิมอละยันเลยนอเป้จะนอตรงแต่นอเราเป้ยังย่องตัวชื่อหนอเสื้อหอเป้ยังชิมุอีจอดใจยนตรงในถาโยจู้หนึ่งตัวโฉดจ้องหายเลยหอมายันเลยนอก็จู่นะสิ่งหุ่นนอเลยยาตอนเต้ก็ตัวป้อนเนี่ยนอเต้จก็ยึดจิตเตาตอก้าเลยก็อุ้ยเชียตูเชียนทอมาเล่นมุนเทียเชียมาเล่นมุนยูวัวเชียนะมอตุนจวดจะก็กลัวเทียตอก้าหมดตรงจ่าในลูกเจละเด็กที่ย่อหล่อต่อเป็นหัวจะต่อก้านอตัวใหญ่ชุ่ยรอมันยังเป่าเตอร์เกินเก่าขอในเพื่อนชิดต้นจอในป้อนเนี่ยปืนเกลียในป้อนเนี่ยมาตัวเตอร์ชายซื้อเรื่องติดสาเจจในหัวมันในตัวซื้อใจยิ่งชุ่มอีตัวหนึ่งยอดสาตัวตีเนื้อเกลียเอาเป็นหัวหล่อนอมาใหญ่ชุ่ยรอเป่าเตอร์เกินเก่าเจเท่าใหญ่ชุ่ยรอเป่าเตอร์เจใหญ่ชุ่ยรอเพิ่งชีเนื้อจอตัวมาตัวจีตัวหมอนตัวจวบพ่อโดนด่าเจซื้อหนึ่งเป่าเตอร์เจในอวดชิดต้นใจยิ่งจุดตีตัวตุ้นจวบนอจะย้อนตุ้งตุ้งจวนนะจะมาจ้าเสตุ้งใช้นอเทเลจิกาเลยตุ้งจวนตัวป้อนเนี่ยเทเลจิกาจ้าตัวใหญ่จุดนอปื้อซื้อโอ้ถูตัวใหญ่เตี้ยตัวใหญ่จุดนอโอ้บริจาคเราจีโตตุ้งจวนป้อนเนี่ยเราจ้าเนี่ยปื้อเลยจีเป่าเตาโชว์เลยมั่วตุ้งจวนนะจุ่นละเจเสตุ้งจวนยันที่ป้อนละเจก็กลัวซื้อละเลยตัวจ้าเลยมั่วตุ้งจวนจู่วันหนึ่งตัวฉากที่หกเจมวยนู้ว่าจะเสียอุริจารีผ่อนต่ออินวจาวัวโตเจียต่อเขาเจียเขาจอวัวจำลงควายังเกิดปวดตีเต้ไก่ท้อจอดไปจอเจริญจะเจริญเข็มมุดจอนะวัวจ่าตุ้งจัวมาเต้ผ่อนแต่ตุ้งจัวอีชาปลาเนาะวัวโตจะช่วงกัดตันท้อโดชาเขาตุ้งจัวปอดจะหนูปลาเขาโดจวนเจ้าเยอะตัวจะเยอะตัวเลยละเขานอนแล้วมาเลี้ยกือเจ๊กือรอเสอเดินมาเลี้ยตัวเจ๊แล้วมาเลี้ยมอตุนจัวจ่อละหมดเจอเจ๊เขานอนตุนจัวตื้อช้าหังเทียนฉานตื้อล่อหังละเขาตุนจัวป้อนเนี่ยปอดทั้งนอนทั้งหายแต่แล้วมอตุนจัวตัวนะเจ๊ตุนจัวป้อนเนี่ยที่ได้เขี่ยตัว
ตบลาฮอลุเจตัวเกียคือกัวตัวจันตัวเขเกียนตุจีช้ามันตือช่างเปิ้ลเดตุนชัวปอนเนี่ยเขาเสียในปอนเนี่ยมากัวเกินกูเจียนจงตัวปวดสูงตู้กัวเกินกูเจียสูงละช่วยตุนเจียหัวละช่วยอาศึกจมันตือป้าตัวตุนชัวเลยละเจลูเสียเหอตัวน่าโลตุนชัวจะเสียยาวรูยาวรูยาวรูเจนี่ลูกเขามองกีรูกีรูว่าจะตุนชัวจะเดินต่อตรงตาชินเตอร์เท่านั้นตุ้งจัวปนี่แล้วกูสาจริงใช่ตุ้งจัวตัวนั่นจะรอเทศสาที่ตุ้งจัวตัวละว่าจะจะเจอมอ้อไปตัวไขตัวจันตัวจะเจอจู่เทตุ้งจัวปนี่ลำมั่งเท่านั้นอย่าจู่รอตัวเจออย่าจู่รอเทศเจอเทอุลิจ่าแล้วเทศเจอเทโอ้มันหนึ่งเพจตัวตุ้งจัวโลอย่าจู่รอเทศเจอเทโอ้ตัวเลยเรากาเลียเทละมาที่ตุ้งยนหนึ่งเพจตรงนี้เนาะจอนย่อหรอเขาลุ้นแต่เต้นอ่อนเชยยุ่ยจีบเล่าจีนดูเสียยุ่ยอุจโตอี้ยะได้จีจังจังผู้รบเป้เลยเจตัวเลยล็อกกะเลียตัวเลยเจอุจโตได้จ่าจุ่มเนี่ยมอดจีจุ่มกึมอดตีเทียจุ่มเนี่ยตุ้งจวนรัวหมู่ป๋อเจดอกป้อนดอกต้องดอกสิละมาเจเท่าอย่าจู่รอนเทงคอเลยนออวดตัวเลยจุ่มเนี่ยถือหมอดปังสือยุ่ยจ่าเท่าอย่าจู่รอเกียเลยลูกเสียเหอเท่าจงเลยนอเลยที่เลยเสอเดอกมอดตุ้งจวกึเราจะมาตุ้นจัวกือมาจอดปอนเราจะยาวเกลือปอนเราจะเราจะมาอยู่ดอปอนใจลูกคือหาต่อเจอกูอยากมาจับมองไอ้ตุ้นจัวหาจิตเอาตัวเจนหาตาต่อต่อเรามาขวดปอนใจลูกอยากปอเจมาอยากชอบขวดลูกปอเจนอเจเจป้องมาปูหูคนเนี่ยจะจ้าดอปูหูเจปอเจปอจวนเจเจที่จริงตัวเลยอ๋อเดี๋ยวเชื่อกูอยากมาจับมองไอ้ตุ้นจัวหามาเข่าโตเลยฮะหมดท้ายลูกปอเจนเนาะท้ายเต่าตุ้นจัวเจตุ้นจัวเทียจะจีบมองนะนะเจแล้วจะดรอกะหลอดตาลูกตื้อหลอมตัวอิ่มหมอตากีลุ้นตู่ที่อยู่ก้าละตุ้นจัวเนาะเดมันตื้อชิลเอาชิลูจีจีจัวจัวเราติดตอนจะหาช่องตรงก้นเราเกยตุ้นจัวนำลงวัวจ่าจัวมาตัวสีนตื้อตรงเดชานอยู่นอนมาเยี่ยชันเนี่ยปลอมปลาหอนอนเจี๋ยเจี๋ยกึ่งโกเจี๋ยตุ้งจัวสุสัวสุสัวไปตอนระหาโอ้ชามันปลังจิมปลังหอตู่ตู่ยังระปัวหูตุ้งจัวมาเลยสุสัวจะนึกเข่าตัวลูกปอเจเจี๋ยตุ้งจัวจะจีดจีจ้าดินตาเนอร์นึกชาชาที่จะนึกย่อเต้ปอดอกหอนเตอร์เจี๋ยนึกจะย่อว่าจะลูกหนูตื่นเต๋อเลยเจี๋ยนึกมาเล่นจีรันตัวลูกปอเจน่าจะจ่อตรงเตอร์อีชานยองปงเตอร์เจเต๋อเยอะขนาดตัวเจ้าอยู่ละมูเนี่ยจับปืนดอกขันเต๋อสิเทียตุ้งจัวมาเลยใช้เกียร์ปวดโศนะว่าจะอีโต้มาเนี่ยปวดโศนจะได้มาตุ้งจัวยู่โศโต้มาโศตัวนั่นนะชาโนมาตู่ตู่ยังย่าตุ้งจัวป้องมุจเจ้าจะเจ้าปอเจลวดเจลวดเก๋เทียเจ้าปอเจจินเจลวงกูเตลุช้าเลยยิ่งโตลินโตดอกหัวจะป้องมุจเจ้าจะยิ่งเติร์นดอกตงวันนึงชาจวนจ้าหัวโตเติร์นตาเลยซึ่งตาเนาะตุ้นจัวจะชังหอถูนอนในรูปลาจะโอ้หมอหังดูจีโป้เตียนยอดหอรูปลาเสียวอยู่อุลิจาลิละเนื้อรูปลาจะมอเลยมอหันช้าจะยังจนตื่นตาจอถ้าเรามอเนื้อปอยเราหมดจืดแต่เขานอนจะยังช้าถ้าจนตื่นล่อเราหมดเลยเทียนที่เลสาจอฮะเตียอาสีนังนอจีเต้าคู่ปอนเนี่ยละเอจะย่อเราใช้ยังว่าชิมนงกีได้ชินจีเหรอเทียเจเจกูเตี้ยเทียเขาหน้าหัวกับกูตัวซื้อลงจากนี้เรากูยังว่าตัวใช้กูสู่ตัวเขาหน้าหัวกับกูชิทันหน้ามอซื้อในตัวสาวไปเหลือในตัวเทียนอแต่ชินกูสาแต่ยงเลยลุ่นเตี้ยเต้นอชิมจะเก่งจังจังเกียร์กูเลยเอยู่เราไว้ตัวตุ้นจัวซื้อจะอยู่วัชิตเอาอียาได้ชิลินตาล้ออยู่เราไว้ตัวตุ้นจัวซื้ออยู่จะอยู่ชิมว่าลูกปังสื่ออยู่ว่าเตาลิจาตัวนั่งอยู่ลู่ลาลวดจะชิมว่าจู่เทนแต่ลวดซุ่นแต่อยู่ซุ่นเดียวหมดเลยเทียเจ้ากูตัวกูจะเชียร์ย่อมมุนจีไอ้เจ้ากูมุมอ่านเทียกับตัวอีตัวนั่งกับเจ้าจะละหายปล่อยหายตัวไอ้ตัวหายเชฟพอตัวกูป้อนเนี่ยจะกล้าลูอยากกูตัวหมดเลยไอ้กูป้อนเนี่ยอวดจะอวดนั่งย่อเทียตัวชัวร์สาเลยเนาะเจ้าเนี่ยกูสาละมันจะขอร้องเท่าเกอในเทเลเจียจีเชียจะกล้าอยากเจอในจอเชียตุ้นจัวกูมองหนูชอตัวจัวละปะเกี่ยนหนูรูปปลาก่อจนช้าชิทอดเต๋อเจตุ้นจัวที่ได้สาร่อเปตอนจ้าหาโอ้ช้าโสมาตุจ้าตุยังโสหลอมหมดเถี่ยกูอยากมองจอดมองไม่จะหยอดมากว่าเดาเลยหลอมอีปวนจีตรงเต๋อเจตุ้นจัวที่ได้เจเตหลอมจู่โตจอดมันเดาเนาะเจตุ้นจัวที่ได้ตัวจอดมันเดาเนาะจู่จู่หลอมเยอะจู่จงเราโสหลังตา
ตุนจัวที่เดนตาก็เตอร์ฮอนออสเตจินจูละมูจินเดนตาเตอร์ตัวเจถุนอนเชนสีจอเทียมจันช้าเนี่ยถุนลุเจเจจันตุสีละมูซื้อเดี๋ยวชีริจารุยถังก็โตในจอดเชียร์ยกปังก็โตในจอดเชียร์เคียก็ดีจอดไอตัวนั่นตาเจตุนจัวว่าจะว่าเตี้ยเจลามูเจเนมาลีลามูจุดจอดมั่นเด้อเจมาลามูจอดสุดยอดเนี่ยมั่นนั่นชอบสุดเจเนมาลีจุดตัวจะมั่นเด้อเจเนที่นี่เจจะก็จะตกสุกเกินเนาะตุนจัวที่ลามูจอดสุกเกินเนาะเตะเปลี่ยนชินเตะลงละว่าจะตุนจัวจะเนาะเมื่อนั้นถ้าลูกเราป้อฉันรู้ต้องรู้ป้อนโตตัวเลยเนี่ยตุนชัวที่เรศร้อยที่โอ้เชื่อปานหนึ่งเพียงยังรู้ต่อรอสุดที่โลเขียนกูจะจีเขียนกูเชื่อเลยตัวเลยไม่อยู่ตัวป้อเจที่ตอนนั้นเจตุนชัวยังช้าหังละตุนชัวใช้รอเป๋เก่าเก๋เราเป๋ตอนเช้าตัวเราเป๋ไม่เหนียวป้อนตรงลื้อเจอไทยนึกช้าเป๋เลยเถี่ยตุนชัวที่เรื่องกันเราไม่เจาะเก๋เราเป๋รุ่นหอบป้อนตรงลื้อเป๋จะที่เปลี่ยนชินตาจะปออเนี่ยจีก็จะโตเก๋ผู้ปอกูไปตัวมีหนวดที่ตรงนี้ก็มุดปอฉันรู้จักฉันโตที่เรามุดป้วนโตฉันหูปงโตย้อนเนี่ยจีจะโตเก๋เราโมตุลังจีนำมาเครื่องกายจันยนตาที่จกคอยันตุถูนเดอเจจีมุดจะยังได้จิตติทายตุขังเจเต็นตาเตจีเนาะยี่ยี่คอจริงจังว่าทายมุกอยากเกยันจัวย่อจะหายมุ่งหนึ่งเพ่เราเตจีเพ่เทียตัวหลังจีกวงกายใจหย่อนตาขวดเจอเดินเนออันจอกเทียจีอันเนี่ยจีจะละเจ้าตัวจนเธออันเนี่ยจีกูชิถาตัวหลังจีกูหายตัวหลังเนี่ยเด็กคนนี้มาใจเพลียจนตู้เจเอือหอมจีจ้าตัวปนจอกลู่เดินจงตัวปนจอกอ๋อเจตัวหลังเนี่ยเทียจะเทียอุลินเดินมาก็จีเจ้าตู้จะโตเกล้ามูตุนจัวกูจะปอเจนจงอันเนี่ยจีนะโอ้กูเชื่อจะเนี่ยยังจะรู้รสชาติต่อเถอะเจท้อเนี่ยจีนอลายมุดเท้าเกียร์ซึ่งเจตุนจัวจะหูเกชัวเปียกเกาเกน่ะตัวเถอะโอ้เนี่ยล้อได้จีล้อต่อจ้าโลต่อกูจ้าตุเรื่องจีจังเพลที่ได้ทอโลในจันดาว่าจะใช้รอดเปย์เงินกาเปย์ลอมมงตอนนั้นตุเรื่องจีที่ได้หายเถอะโอ้ตู้ก็ยังตื่อยาวลิจาก็หอเลี้ยนชาจัวลิโกยาวลิจาดูก็ตุนจัวจะกลัวกลัวที่หายตัวอันเนี่ยจีเดี๋ยวท่านได้เจอกูเจ้าเชียร์จ้าโลมัวได้จีกูมาเล็กเคลียร์ตัวนี้ต่อก้าอันเนี่ยจีนำมาย้อนเนี่ยจีป้าฝืนตัวอย่าป้าฝืนที่ได้ยันเจ้าละหมดจังตัวหายเกลือตุนจัวแต่ไม่ตู้อย่าอุลิจ่าก็อย่าชาตามปุ่นอีน้อย้อนเองเพ่ตัวก็เลยอย่าอุลิจ่าตุนจัวที่จะกลัวกลัวจะในที่ได้เคลียร์หัดเดียตัวย่อตัวจื้อรอเนี่ยเราปวดต่อรู้รอต่อตัวกูซื้อเขานอตุลังจีแต่นอจะเจอเขาก้องมินชิมินจีเทียในกุยจีตุนังจะเจอชินตกชิตัวบริจาแต่เชียร์จะขอตีไทยตุแข่งซื้อจะยังเจอมินชิมินจีเทียวิ่งตุจีเจอละอยู่จุดต่อเป้ามินจีเที่ยวตีไทยต่ออยู่ใต้ป้อนในมินหัวแล้วเที่ยวจีตรงหนึ่งเพวเพตุยป้าฝืนอที่ได้ช้างเกียในจอจุจีเขาก้องเราหมดชั่วจุดชั่วเราตุนชั่วจากของใกล้เธอก่อจีท้อหลอนช้าจอก็ไม่ได้จะตุ้นจัวเติร์นแท้ชนะละมุ่งเช่นก็ไปยกคอตุ้นจัวร้องซื้อตุ้นหลังจีที่ได้ช่วยจัวไปปากคือกงตันทอจัวเกียร์โตอีจอดได้โจตุ้นจัวของใกล้ตุ้ยป้าฝืนน่าจะทอเกียร์โตหนุนหน้าละมุ่งโตอีจอดมองได้ชีเด้อโป้จีจะอีจอดมองตรงเลนตาเราจงได้อีจอดมองเฉาจะเจ้าละมุ่งหลังจัวจัวหลังจัวจัวช่วยกี่ปากคือกงตันทอหนอเจียเดือตุ้นจัวเจ้าของใกล้ต่อเนาะยาป้าฝืดที่ไหลโดตุ้นจัวแต่ไม่ตู้ยอดตรงแต่นอกูจีมัวชัวเทียกูเรากูจีมัวอยากจุ้ยยังยกคอตัวก็ขอของไก่ก่อเจเจก่อนจอกูหมดก็เจอเราป้วนจอกูรอจอเจกูมาลิอวดเทียคอก็โลตุ้นจัวเทียจะให้ด้วยป้าฝืดเทียอุลินเดอร์มาจีล้อวันนี้ล้อในโจนะยาป้าฝืดเทียจะมัวตุ้นจัวพ่อเราโมตุ้นจัวชาเต้กูเราหมดไก่ในยาป้าฝืดลูซิปเปอร์เจเยปาฝึกมามาจอตุนจวงกับเราโมเจเราที่เราโมต่ออินโนเจเราจะเราโมจะเราป่วนเราอิลุกือฮาซึเราที่เราปืนมอนอตุนจวงขอมอมามอเกอตุนจวงมันจะอีหมอตัวเยปาฝึกกูฉันเนี่ยจะจุดที่เขาก้องเราโมก็คอกูอยากแข่งมินจีละเทียแต่กินแต่เรามันได้เชิญเกเราโมอินโนจึงกูที่เราโมป้องท้าเราป่วนเจ้าตัวเยปาฝึกแล้วลู่จอโลเขาเย็บป้าฝืนเจ้าตุ้นจัวเราหมดเจ้าเราป้วนโต
ยอะปาฝืดที่เราหาเราตุ้นจัวแต่มีตู้นะเราหน้ากูยอดทอจอมอดซื้อเทียจอชวบพอเขาก็รู้เจ๋อเราโมมาก็ยกจุดตัวอูก็ตุ้มอติเตียนะก็อูโทก็ตุ้มอเนาะมาเตะเราก็ยังยกจุดรองซื้อยอะปาฝืดที่เราโมเกี่ยวตุ้เจี๋ยโลว่าอย่างนึงตองยิ่งเจ๋งตุ้นตาโมเกี่ยวตัวอีจ้าชายอุยอีจ้าเจียเทียนตาเราหมดจนตัวเจ็บปากฝืดหายจนหนึ่งป้อนไม่หยัวก็เลยแต่หมดสารโดยรงตุ้นจัวเทียจะเราหมดเปลี่ยนเถอะเจ็บปากฝืดที่ได้เจ็บเกี้ยนตัวลงเถอะเจ็บเราหมดเด้อจะหมดจืดพอเทียจะชัวพอวันย้อนจะหัวตุ้นเถอะนั่นลุเจ็บมาว่าเราตุ้นน่ะจะเสียชัวชอจะเสียชัวตู้สิวันย้อนจะยันตัวปวดหัวอุ่นเถอะยังชิ้นหม้อเตี้ยจะยังโอ้ยว่าเราคอเตี้ยจะชนินอเจ้าเราทอู้เลยยิ่งมัวเลยลุจื้อยิ่งเท่าเลยยิ่งมัวเลยจักเกยว่าคอเตียชุนินนอแล้วเท่าเลยยอดทออินดูเราหมดทออินดูอีเตียเราหมดทออีเตียทอเย่ป้าฝืมามาม้วนในจอช่วยยังแต่เราหมดทอจอเราเนี่ยจะทอลุเจนอเราหมดเตาเกยอินนูทอเชิญจอเราหมดจนตูจงใจซื้อเจจะจีเรทอเตาตันทอจะหมดจีเนี่ยจะหดนอเย่ป้าฝืกูหายเราตุนจัวแต่ไม่ตู้เชยาลุนตูป้าก็เที่ยวเลยเขาอุดิจ่าชิโตก็เตะปลาเตะหนูดิยาหาเตะโตก็เตะปลาเตะหนูเจเชยังชิโตเลยนะมั้งแต่ชิเตะเราก็ยัยตูนังจงลุนตูหาลูกก็เที่ยวเตะเราลุนตูป้าก็ไอ้ก็เตะชิโตเตะปลาเตะหนูท่านาตุนจัวกูต่อจากอีหนูขังจอต่อเป้นุ่งหลับจอต่อการเดอเจตุนจัวเที่ยวจะรงจอละตุนจัวนอนในเตะของกันเดอจากปิงก็หอนอจงนี้หนูเจจักรปีมัวรอจู่ๆตัวหนูจักรนอต่อมอเที่ยวเขาต่อเดละตุนจัวคนเราปะฝืนเนาะต่อเป็นนู่นหลับต่อกาลูกเสือหอนอเราอย่าจู่ๆฟาเลยังเจอชิตงจัวตุนจัวป้อนเนี่ยปืนโตเลยเที่ยตุนจัวป้อนเนี่ยมาว่าหางจีหางตัวจู่ๆเที่ยก็จนจัวกูปืนเที่ยกูยังจู่ตัวกูตุแข่งเกียร์ซึ่งเดาอย่าจู่ๆมันโป๊ะเตอร์ชิมโป๊ะเตอร์เลยให้ก็จ้าเราตัวมัดตัวละรวมในตัวเตยจัดชายที่ยอตัวในซื้อๆดีนะเจี๋ยวอวดชาวลิจาริเทียอย่าชื่อยอดเจี๋ยต่อเพิ่งต่อฮะเจี๋ยต่อจันหูในป้อนเนี่ยกาลิจาร้อยย่าในป้อนในเชลเลยย่านู้ตือหนิงนาคาโตตุนชัวเลยเจี๋ยเตยร้องในป้อนเนี่ยยอจูกะตัวหนึ่งเดินปืนซื้อท้อขอในป้อนเนี่ยแล้วยิ่งเป้าเจี๋ยตุนชัวตัวเลยตอนนั้นตุนชัวป้อนเนี่ยยิ่งเป้าเจี๋ยตุนชัวตัวเลยเทียนี่ยังโกโก้ตุเชียจิตใจตาในสาตัวในตัวแข่งก็ตัวเหลือตุ้นจัวกาเราจงเลยในอวชิตเอาเลยจ้าเที่ยในอีปลัวเชียในเจ้าสาติชาตุ้นจัวปอตัวเดชย่องขอเตี้ยในรุ่นเจ้าหลายหายซื้อในรุ่นเชียจีนสาติตุ้นจัวยังจีมอดเจ้าเชียย่อแหละต่อกาถอตุ้นจัวเรามันจ้าตัวยาป้าฝืนย่อย่อต่อเป็นนู้ตุ้นจัวจะเกี่ยขี่ห้องจัวเชียมันยังจีมอดนู้ปลอตุนจัวเตะตกเหี้ยชัวจัดชัวยะโตเย่ป้าฝืนป้าฝืนเตะรถตุนจัวเตะโอ้ยเลยนอนมาตุจีเจนเด็กก็ตุจีรอฟ้าเลยนั่นลูกเชียมาลีเหี้ยเชียเพนแต่งตู้เก่งเก่าเลยนะก็จีจ้าปงเชียไม่ตู้ก็ตัวจ้ากุยรอละจ้านั่งรงในกอมากุนจูเก่งเก่าเลยกุยังสาชัวเชก็ปล่อเขาลุนเตียเต้นอมูก็ตาเขาลุนนั่งนอมูตากุยังจีสาเจ๊จะหนึ่งเพก็ย่อเทียแต่เชียป้าฝืดจีเป้าฮะเทียตัวยาฟาเล่เนาะมาเจ้าจู้นะที่เราหมุนรอบตัวยาพุทเธอเทียมอย่าเอาตัวหนึ่งเจ้าจู้เจี๊ยป้าฝืดที่เราหาเราตุ้นจ้วงเดี๋ยวก็จีจับปงเชียจะกูจะเชื่อตัวหนอตัวจื้อล้อมบริจาคแล้วกูจะให้ตัวจื้อรอการู้รอเนาะเทียเจี๊ยกูมาเล่นจอก็อื้มูกับจ้วงมุนจีก็โตตัวยวนจีมาฟาเล่เด็กก็กูยกเคลียร์มันจีเกใจตัวหนึ่งเที่ยกูมาเลยป้าจ้อกับตัวก็พอเนี่ยจ้อกันหรอแถวนอตุนจัวที่ได้เปเกียอย่าป้าฝืดเปตันทองอย่าให้ตัวอย่าป้าฝืดฮะเดียอย่าเล่นนอเจทอก่อนนะทอก็ป้ากับตัวกูพอเนี่ยจ้อกันหลอนทอกูอันหนึ่งย่ออีชนสีเอกูอย่าว่าใครเราหลุดจ้อกูอย่าลำมันจ้อกันย่อกูอย่าลู่ก็เนี่ยเนี่ยจีมันเลยยากตันเดอย่าป้าฝืดเที่ยจะให้ตัวตุนจัวที่ไม่ตู้จีทอกว่ากับจีชอยังเป้าแต่ตัวจีรอนอวชินจ้าตัวก็ละเจ้ากูมาเล่นจอก็มาหายจ้องปล้นแต่เนาะก็ยังชุดตัวก็ป้อนเนี่ยจอก้าซึ่ง
จตุยอกิละตออ้อนนูตอกาเจตุยป้าฝืนบ้าชีเจนูที่เป็นเดอเจงก็จะจิริโตเกหมูนะเยป้าฝืนเทียตุนจวงก็จะจิริโตเกอ้อเล่งตัวหมูเจก็จะตุ้มเอนูเกเทียนหมูจอดป่วนโจตุยฟ้าเละลูจอนู่นน่ะเจงก็จะจิริโตเกนจานใจตัวจอนตัวป่วนต่อรอเจทนึงใช้รอปอนแทงตุนจวงเลยจังตันโชเลยสาเตียวเลยถึงมันจะมาปอดหรือปูนหรือตรงหรือเลยว่าจะตุ้นจัวจะตัวตัวเทียโถนอจะได้ปอดทั้งเลยที่ไหนจะตุ้นจัวเตียวตู้ก็จะตัวตัวซะตุ้นจัวหรือเลยเทียกูจะตัวตัววิรุณเตียเต้นเอาชิมอนจะเก่งจังจังตัวกูมากูยังจีตัวเกลี่ยกูยังอยู่จุดตัวเจาะกับตัวกูปอนี่ตัวก้าซื้อมากูที่ลีรงเชียเกลูเชียเหอโถรงนี่นอนะนั่งใช้รอจะจานจงจงหาแต่ตุ้นจัวจิตตัวนะเจโอ้ตุ้นจัวป้อนเนี่ยน้องทั้งเจตุ้นจัวป้อนเนี่ยเติบละหัวเจตัวเจขี้อันจงจงตัวเจตุ้นจัวตัวจะละมุชิกเหอชิกเหอกว่าวัวตัวเนี่ยจีเป๋สังตุ้นตัวเรากูมัวป้องตันทอวัวจะตัดฉันมัวเป๋ตัวรวยยันเจียตัวมัวจู้เทตุ้นจัวป้อนเนี่ยชวนเตียนตอนเราต้องเป๋ตัวรวยเนี่ยตาต่อยมัวตุ้นจัวป้อนเนี่ยจู้มัวละมูซื้อเจยาป้าฝืนเนี่ยแกป้าฝืนรุ่นที่เตะอีตุงกงที่ตาชินเตอร์อัตุนเดจอบหลวงก็ที่ได้ทองกว่าอัตุกือยาเปลือตัวมุติชตเจาะยาฟันเลยยาป้าฝืนยาป้าฝืนที่ได้ทองลงป้าฝืนรุ่นที่จุดเตะอีตุนเดตงโรชันจ้าป้าฝืนเจ้าที่เตะอีตุจ้าเตอร์โรชันตอนเตะวัวโตเปตุหลวงต่อตันทองโรชันหงยาฟันเลยฉุบเลยโรชันเปฟันเลยที่จะให้เกลป้าฝืนก็ตุยนนึงแต่ก็ตัวเขาติดตัวก็มัวปังสื่อเกินเก่าเลยยะป้าฝืนเทียจะหาเดียก็จะเจอตัวยาฟาเลนท่าปะยอฟาเลนที่ได้หายเกียรติป้าฝืนหาเดียเกอกูจะเจอตัวยาฟาเลนตัวจื้อรอจื้อตรงกาลุรอนตอนนั้นก็ยังเล่นตื้อก็มัวจอดใจได้ฉีก็ยกตัวเจกูป้อนเนี่ยลีก็ท่านอป้าฝืนที่ได้หายเกียรติตัวยาฟาเลนหาเดียยาฟาเลนจะเลิกกูใช้ก็ตีไอ้ตัวหนึ่งจีนอจีจื้ออีตัวนั้นอ้วนหนอว่าจื้อใช้ชีวเนี่ยจีเปย์สังเที่ยวมาจากเกงจานจังตัวเนี่ยจีเปย์สังเตี้ยชีก็เชื่อเขาก็อ้วนหนอก็สาเตี้ยปนยาเลยมาก็อ้วนปอยอเลยมาตูนชายแต่หนอเจอหลวงบุรีหนอนะยาทีนี้อีตัวหลวงก็จะกุญยังว่าจื้อหายก็เลยละมาเตี้ยชีเนี่ยยาตัวตูนชวนแต่หนอตัวปนเนี่ยยาลีนอก็จิลล์จังลีนอก็จิลล์ให้อู้ให้นอเราหมดจังตุนจัวนอตัวปนี่ซึ่งมาชิโต้ก็ยาตัวนอตัวจื้อก็ยาอีตัวนั่งจริงจังเนี่ยจีเป็ดสังหัวหือก็ว่าจะก็ยุว่าตัวที่อยากเกณฑ์นั่งเที่ยวหลีเฮียตามปนี่นอจื้อรอฟ้าเลยจะล้วนร้อนรอที่เราให้เกลือป้าฝืนหัดเดียโอ้วันเตะก็ยุตัวเจกุลีนอก็ที่นงปอนงจื้อรงเลยล้อยาป้าฝืนเที่ยวเจอหัดเดียกูยังนงขอจังเที่ยวปอขอจังตาละกูยังป้อแต่ก็ว่าชียอเลยอีตุนึงว่าจะยศสาปอยู่ทุกแห่งเกาซือยศชีสาปอเลยเรื่องเลยตุเกียเลยอีตุนึงรู้เลยก็มาจะเจอมั่วยัดรุ่นเดียเต้นอเทียมาจะอวดรุ่นเดียเต้นอป้อเทียปวดเหลี่ยสีมุลียศอวดตัวเก่งยันยังยศชีมั่วจีละยศตัวเนี่ยจีเป็ดสังชีตัวเจ้าเก่งทายังยาสังเชยเนี่ยจีเป็ดสังยุนชีเจ้าเก่งอ้วนจัวเจ้าเก่งปลอกกี่ตัวซือฟาเลที่เราให้กี่รูปฝืนฮะเดียก็ตุนยนเน่งเด็กก็นุยงจึงเยากูก็ชิมว่าปังสื่อยัวตัวหมกขวนตัวเทียควักเฮียกูนั่นเลยก็กูตัวยาฟาเลเด็กน้องเจลอนเจเจอหล่อเจออีปวยยาจ้ากูยังเจียชาตาเลยก็ตุนยนป้าฝืนเด็กก็ยังก็ชิสาโตปลอดจนตุชิสาโตอีกัวเทียเจก็ที่ตุนยนชิมว่าตุนจัวจมูกเนี่ยมัวเจี๊ยจมูกกึ่งมัวตีนแต่ก็เน่จีดิเขียต่อเขาลู่จอนะมูใช่ใช่สินะเขากูเจอลู่เชี่ยจงตรงนี้แต่กูจินเทียปล้นเทียนตูตรงนี้อ๋อเยป้าฝืนเทียจะหาเตี๋ยโตเก้อกูเทียตุ้นจวนะอื้อมาลิต่อเขาลู่จอนะมูเตี๋ยสีวันเต๋อถอยย้อนต่อเขาลู่จอนะมูย้อนจุดโตจ้อตุ้นจวนะตุ้นป้อนเนียนเธออื้อมูจ้ออื้อเทียย้อนต่อนะเยฟ้าเล่เทียจะหาเตี๋ยโอ้กูงาเสียเลยลูนู่นน่ะนี่ย้อนตัวมูเนี่ยหลวงของตนรัวชาดังหลวงป่อตนรัวไปนั่นหรอชาตู่ป่อเนี่ยนายกูป่อกูเชยเลยนุ่งนอนในหมอบปังสือเกิงกูอยู่ชีตอป่อยตู่เนี่ยอยู่เติมบริเนกี้เลยยอดรัวควักเขียวตู่ยนหนึ่งแต่น้องชอบ
hầu nó cho cái chữ lâu nâng hầu nó tiết trở thì ô xíu tiết chia bây giờ mỗi cái dạng câu sư bây hai lối xí tao tao hai lối xin cả xia à mà lối xí thái dương chủ mà chết tới chết trâu tiền xí giờ chữ rò cho nâng dân chiếm lòng lì lợ giờ chữ rò cho nâng chỉ để cho lo tiền cho lo tua cho lo cứ gia rò bây giờ mà lấy bao chi tu tua tiền xí chỉ trâu thì ba phần tao ở bên tây u nền tao tan cho cho hậu à tuấn tuấn cha ฟาเล่ที่เราให้กิริตุเขฮะเดียก็มุงกากูจันตาตัวตาสินอเทียก็มุฮูกับโตตุยมบลอกูตุยมเบิร์ปุเธอร์ปัวต่อรู้รอต่อตัวตาสินอก่อนเจริตัวป้ากูเนาะเท่านอเจนุที่เราจะมุจันตัวเราหัวเจงกาเกียจุรอจันตาตัวที่เราเขียนเติมทอมรับปัวต่อรู้รอปุเธอร์ละเท่านอเจตุยฟาเล่ที่เราทอรอฟาเล่จันตาให้กิริป้าฟือฮะเดียนู่นอก็อยู่กับกูนะเจ้ากูมาเลี้ยควักเคโรก็ใช่อีตุนันรุนิก็ยึดเติมบริจาป้าฝืดเทียจะหาเตียนู่นอรอลูซื้อถ่าจิ๋มหมดชั่วละถ่าจิ๋มหมดกลัวได้จีละหายจิ๋มชิงกาเชียจิ๋มชิโตโตละนู่นอก็หมดจู่ได้จีเยี่ยมเหมือนอ้วนตัวนั้นอยากกูซื้อก็กูมาเลี้ยวเชียเติร์ฮาลูจอนอ่ะมูเตียเชียกูยังก็ยึดจุดโตจอตุนใส่นองจอกูจอกานะอย่าฟาเล่เทียจะหาเตียโตเก้ออีตุนันรุนิก็ซื้อจะยมุกเกิดก่อช่องตอนเต้นอลันจีหรอยังชิมอนุก็ยัดเติร์จตัวกูเกียรีทูนอยู่ฟ้าเลยทอลอฟ้าเลยจันตายับเลยไปสัตเต้นแรงตาตัวยังไปตัวมูยับป้าฝืดที่เราทอลอป้าฝืดจันตาละมุทายเนาะเต้ยับป้าฝืดจอกวันจีดิมพงจอกวันจอตุ้งรุชันตอนเต้วันยับป้าฝืดนอนอีสัตเต้มาลงตันทอรุชัตโต้หอยป้าฝืดเจจัตโต้โลวันหนึ่งจิมพงจอร์ชันจันทร์เตี้ยมเลยอ๋อไปหลุดตรงจ้าโอ้วันจันทร์ตัวหนึ่งนอนอยู่มือจอตามปุ่นนอนมาเที่ยตัวหนึ่งนอนจอจู่อยู่หางอุลุ่ยเท่านอนจะจีริสายรอบป้าฝืดตัวเสือจิตโตอันเจวันจันทร์ตัวเยอฟาเล่ตัวยาเปลือต่อรองกอดที่เต้อยู่ป้าฝืดน้อยป้าฝืดใหม่ที่เต้นทบเลยวันจันทร์เต้อีตุนเย่รุ่นเต๋อวันหนึ่งเต้เทอมปลายวัวโจอ่าเยอะป้าฝืดจีจูโป้หายไม่ตาโจ้ตัวเยอะจูโจ้ฟาเลจีนจันตาลมาจินตามาจมก็ลูกคุ้งจวนเปล่าลมูจีตัวเยอะป้าฝืดจีไม่อ้วนใจลุงจินตาเต้เยอะป้าฝืดสามป้าอุ่นตอนช่วยกาลมูช้ามันตุสีทอนอเยอะจูโจ้ฟาเลจีที่เต้อุ่นป้าฝืดยาอีตีนะตุ้งตอนเต้นะอ้วนเยอะป้าฝืดมาชาจีชาลีโอ้ถูน้อยจู่รอยับเลยตัวมัวเจ็บฝืดฉันก็จะจู่จีเขาคงเหยียดกันนุ่นจีตีนจีตอนนั้นเราหมู่ว่าจะเต้วันนี้จะฟาเลจัตเตอร์โลรู้ชัดโตเลยที่อันดับฝืดยับเลยตอนนั้นกูที่เต้จะฟาเลใหม่ที่เต้ทบเลยฝืดเจอที่เต้วันนี้จะฟาเลหูเชี่ยวเนี่ยฟาเลจอกวันที่รู้ชัดโตฝืดยับเลยทรมานกูที่เต้หมู่ว่าจะตัวจีโตจอยฟาเลวัวจะได้จีตาฉันได้ยาปลอดชาไปต่อไปตัวเต้ยป้าฝืดหูเสียมาป้าฝืดงานอีตินใช่จริงก็อีตัวจีนเยอะจากการบอกเราต้องจะหูอ้าวเนื้อยป้าฝืดโดนตัวช้าวัวจะตาฉันได้ป้าฝืดเจี๊ยเกียตัวยังต่อตัวมันเลยอ้อตัวหมอดูดุนเย็ดเต้ยป้าฝืดใจยาอีตีจอกวันดีทบเลยลูกก็เจี๊ยฉันนั้นจานเราต้องเราฉันจ้าจีป้าฝืดโดนเราต่อยืนตัวตัวช้าบนรถต้องรถฉันจะเสียจิตโตเลยล่ะยืนฟ้าเลยเราหมดจนตัวทอล่าฟ้าเลยจันตาเราหมดตึงก่อยป้าฝืดรู้จอดได้ยืนพุทเธอให้แกรู้ยป้าฝืดฮะเดียโอ้อีตุนยังยองยองเลยก็ซื้อหน่อยเจอหมดปังสื่อตัวหมดเติร์จากูตุ้มเบอร์ฟ้าเลยเถอะจู่จีเอ็กว่าเดมบุรีนอนะตู้จีมวยอีคนยองยองจู่เลยล่ะเจอหมดปังสื่อหมดจอดเชียตัวหมดป้อยองนี่นอเถอะยังพูดเธอจะให้เกียร์เราอย่าฟาเลยเดี๋ยวเบอร์ฟาเลยตัวป๋อเจสุป๋อฟาเลยที่จะให้เดี๋ยวเสียติดเจ้าอยู่เจนจะเสียยองจีลาโตเกอเดี๋ยวเสียทั้งหมดรู้อ้อนะหมดรู้อ้อจีคุณยังจะเจนจะเสียเกลี่สาเดี๋ยวอยากกูอีทุกที่มองเถอะกูเดี๋ยวเจนจะเสียนะย่าเดี๋ยวจะหมดรู้อ้อเถอะตุนยงจีหมดหนึ่งเดี๋ยวน้องยังจะตัวซื่อเลี้ยวเขาเนี่ยฟาเล่เท่าไหร่เกลือตุ้นจัวแต่ก็ตุ้นยังจีมันจัวตัวก้าตัวตื่นแต่ก็นะจีนู่นนอนเลยยับตอนเต้ยก็จีเจนะจมัวรู้อ่อนสิเทีย
ก็รู้จักตุนทองเราตาลอสาหัดก็มองมองเอก็เขียดีนะเดี๋ยวสิเนี่ยเราตอนเต้นนะจะมัวรู้อ้อนอ่ะที่ก็ตุนจูมันจู่ตุกาตุตื่นเด็กก็ย่อจู่จูมันจ่อเสียงยองตานะตุนจู่จะชัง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 หอย่าป้าฝืนเจียนตุนชาขี่ที่手指动扎的了เจตุนจัวที่เขียนต้นทอที่เราหมดจากเกี่ยวกับป้าฝึกเสือจังตุนจัวที่เราหมดป้าฝึกเอจะเอาตัวที่เราโตเกตเดือดรู้จอนั่นเราหมดเจตุนจัวก็เลยควรเจนจงตุนจัวปั่นเนี่ยตุนจัวปั่นเนี่ยเพราะว่าเจตุนจัวชิโตตัวมาตุนจัวปั่นเนี่ยให้ยากกว่าโลเกะกว่าเกยงเสียมากกว่าเก่งก็ขากว่าเจขาเจชิโตเอตุเสียกว่าขากงเสียเจอยากขอเดียตุนชัวจะมาจ่อเสียเนาะชิดเอาตัวเอ็งจะมาจ่อเกี่ยเดียเสียอินุตือตุนชัวยังจู่ตัวจ่อตัวเนี่ยตอกาซื่อเลยตุนชัวเที่ยวมาอย่าปะฝืนเอ๋เราหมดจ่อเราปวดไปจ้องเจี๊ยปะฝืนตัวนช้าปะฝืนยัวตัวที่เตี้ยเลยตุนชัวเที่ยวมาปะฝืนเอ๋เราหมดอินุจะเราหมดจ่ออินจ้าเกี่ยซื่ออย่าปะฝืนจะชัวเสียละซื่อโอ้งก็จะอยู่กับตัวโตเกี่ยละมูฉันเปลี่ยนชินเตลงเดือดซื้อว่าจะตีลูกชวนหนังหังเราจะปวดตองกับกูก้าลมูหอนรอกีกรงกีกรงกีกรงหอฉับพลอยตรงในตัวจีนังมันเทียดเราปีป่องปีป่องต่อลมูซื้อเจ้าโอ้สาเทียนยอดใจยิ่งจู่ที่หนึ่งเพ่เที่ยวเจ้าตุนจัวตัวหังกาตัวเยอะป้าฝืนเราชี้ยังเลยเจ้าตัวจีนังลมูจันตัวตรงเตยว่าจะยอดเตตัวจีนังเยอะใจอีตู่จีนังเลียว่าจังกาอีจันดาจะสู้ขวบจะสู้ดอกกูฮองตู่จีนังทอยเนาะป้อนจารุนจัดป้อตื่นจงจ้าเจตู่จีนังเที่ยวกล้องมุดจ้องตู่รุนเต๋อเจว่าจะปอดทั้งตัวน้าตุ้นจัวเจนจิมอตัวตาเนี่ยจิตเจ้าจู่ที่เจนยอดจัดตัวน้าหอยยังจัวเที่ยวว่าจะตู่จีนังเยินตัวน้าเจตู่นังอินจันนังโตเลยหึจื้อก่อนเนาะดุนเจียเทียเตะตุนังมาจงจงเจียเทียนตาจะให้เกียรงเกอฮะเตียโอ้ตุไม่ตู้ยาอุริจาโตก็จีละยาอุจายาโตมอชาทำโบลินอลีตุนจัวที่ละให้เกียรโตตุจีนังเยินยอดโตตุจีนังฮะเตียโอ้ตุจีล้อโลตือยาอุโตนังเพตัวซื้อเจถนอหรือฟังเตะติปเลอโชตุจีนังลอมุจันตัวที่ละให้โตตุนจัวฮะเตียโอ้ไม่ตู้ยาอุริจาหนึ่งเพียยตัวเนี่ยเทียไอ้นี่ยลำมือเหล็กคอตื้อตัวน้องตุ้นจัวที่เราหายเกียร์โตหรือฟังหาเตจิล้อตัวอื่นเราหนึ่งเพียตัวเราป่วนเราจงเราไอ้ยลำมือเราป่วนเรารอจงเราเนาะตาชินอตัวจินเจอเนาะมาชั่นโตเลยหนึ่งจีบปอกก้าอุริจาเลยเจียยได้เนาะก็เขาเจนหนึ่งตัวเทียทอก็ตัวจีหนึ่งเท่าหนึ่งมันก็จะเราป่วนเรารอจอเจอก็ต้นเนี่ยจ้าเชียจ้าโลก็ยเนี่ยเรากูมาเลยมั่วเนี่ยดูก็เลยฟังเทียหายตัวตุ้นจัวเทียโอ้ไม่ตู้จูริจาเจ้ากูใช้ก็ตัวจริงใจอิปเลียจ้ะเขาน่าเลยฟังที่ได้ฉันจุดจ้วนในจ้าจู่จีเขากงว่าจะเลยฟังเท่าเกียร์ตัวอัตรากงจริงใจใช้เกียร์จนช้าตัวแต่เขาเชื่อเราหมดตัวแต่เต็มปลาโน่เลยฟังเท่าเกียร์ตัวอัตรากงแต่เราหมดชั่วตีปากเขากงตัวเลยฟังอัตรากงนั้นก็จุดจ้วนว่าจะจนช้าตัวแต่จะจริงตัวดุนเยี่ยเราหมดเท่าจนช้าตัวแต่ดุนเยี่ยเราหมดเลยจะว่าเราเนี่ยรู้เจดีปากเทียจะวัวโตอย่าปัดฝืนนอจอกามัวจอจิตเจ้าตัวเจี๋ยหรือฟังที่ไหนเราตุ้นจัวถึงยอดปวดเปียหารงนอซื้ออยู่ยังเขาวันยุ่งฮะเจี๋ยเจี๋ยมองก็ตุ้นจริงใจนอปอดเราโฉกตุ้นจริงนางจออื้อมาลีหมูก็จะเราปวดเราลุจอนเราหมวนได้ชิบไปมาลีท่าเจี๋ยจะมองอย่าปัดฝืนปอดเราโฉกตุ้นจริงนางจอก็มัวจอเราโฉกเจี๋ยหรือฟังที่ตุ้นจัวก็ที่จะโตเกลามูเท่านอมาลุ้นตู้ที่ยอดเจ้าเลยอ๋อเจี๋ยแล้วจะลำเอ๋หมอเชติยาเราหมดใจอยากการตู้เด้อเจตจะมุขข้อเขาจ้องเจป้าฝืนป้อนเนี่ยจะเตอเราหมดขี้เขาจ้องเนาะว่าจะป้าฝืนตัวช้าขี้เขาป้าฝืนเจช้าลิช้าพอเลยฟังเลยจอตัวป้าฝืนเราหมดจนตัวเราเขารอเจเลยฟังที่ฉังเกียร์เนี่ยจอจู่จีเขากงที่เราหมดคอเกียร์ป้าฝืนเลยฟังที่เราเกียร์ตัวจอลุ่นใหญ่จู่เลี้ยนเนี่ยจอลูกเขาจู่จะเราหมดชัวจู่ชัวเอาไปป้าเขากงมอหอจู่จวนแต่รู้เรื่องหอดีก็เอาไปเตอคนจะอวกเกตุจะกลัวดุนเยียจะเราหมดหลังจู่ชัวป้าฝืนเตียงไก่ตอแต่กูเนี่ยติชีเตเปลี่ยนชินเตอร์เจลฟังมาลิชังเกียจู่จีเขากงมัวเกียตัวเลฟังจะได้ใช่ตัวเลยป้าฝืนเขาจีว่าตัวป้าฝืนตัวตัวจันช้าตัวขอเนี่ยถอนในรู้เจตเตอร์ละมุตันทอง
หรือฟังมัวเกียป้าฝืนเริงก็เปเต้จอแค่ตัวจอมชาตัวเตอร์ละมุตาเกียป้าฝืนเต้ดีป้าเกียป้าฝืนจอเชียเที่ยมาจากการล้อจอเกียป้าฝืนมาลีตัวตัวเขามัวละมุนเชียละอีตูเถอะอีตูต่อกาตีโตละมุตโตอินุเกียจึงกูเกียป้าฝืนมาลีเสือโตป้าฝืนชาเก่งกูมาลีเสือโตละมุนจ๊อเที่ยหายตัวหรือฟังหาเตียวตุกุตีก็ลุ่มไปหุริจ่าที่ยอดขอดตัวว่าเจ้าก็เจอตัวผู้จอเชียนะก็ยิ่งตัวหนึ่งอุ้มหมดปังสื่อเกินเก่าเทียก็เจอเป้าที่ชั่วรงชากูเลยเทียเอเยเลนอก็ประกาศเทียก็ลุ่มไปตัวกูหรือฟังที่เลหายเกียร์ตัวป้าฝืนหายเทียกูลุ่มไปหัวหรือฟังเนาะกูยอดดอกชานุตัวเขาหน้าดอกกูรอไม่ใช่จะช่วยเลยเป้นุเกเทียกูตัวหมกคอเลยตัวหน้าตัวปัวชานุตัวตัวปวนเจ้าชานุตัวเก่าเต็งเถอะตัวยอดเลยตัวหน้าเถอะกูอยากเจ้าหนึ่งจอดาต่อจอดาอวดเพจเราตุนย่านเถอะเอเยเลนอกูที่ได้ต่อตัวมันเจอตุนย่านเถอะหยกขอหลอนซื้อกูหาหลอนจีในเดือปวดต่อตุเกย์ปอดตุไม่ตู้นอเขาไม่ก็คือหลอนจอดตุเกย์อยากกูจีป้านี่มาเชาะก็ปวดเต่าเนื้อรบมองเถอะละป้าฝืนเทียดเจอเตยอละมาตัวกูตีตัวอย่าฟาเล่นอเทียดตัวอย่าพูดเถิงเกินมาจู่จีเชียเกินกงเทียดจะอย่าเอาตัวหนึ่งเข่าเทียดเพจชอบเลยจีเต่าปอดดัวเกลี่หรือฟังที่เราหายเกลียฟาเลให้เตี้ยตั้งเหมือนยอวีริจาในเชียเคียกูชอเจตุนจัวกกัวตุนจัวที่ได้เปียชัวจัดชัวยะหนึ่งมาได้เปียลุ่นนั่งอุปเถาจึงยอดปวนเจ้าเกาสีละลูกใจลูกรองเกาสีเนี่ยที่จีจีปุ่งเกิดชีอยู่วันเถอะเทียจะเราโมเปียลุ่นนั่งเราโมตีนเกาถงกับเราโมจอตัวยาฟาเลย้อยเจ้าเตี้ยตั้งเหมือนนอกตา别错加错呀，别气别错，别人在都里放弄蛋炒的，里放包的更高的，里放起血行的，里放起来还结着蛋卷还得米都，个个讲讲还的，一度感冒跟跟的，要还的，得能做错，你靠起用了天的，都能到起阿妈感冒跟跟，起阿妈那起了呢。ชียนจูปรีป้องโตอยากเกยันจัวปล้องป้องโตดาเตดาเชอเตียชียอจ้อนยนหนึ่งเชียเพลีเฮียนอจ้อนหนึ่งเจอนอเลยชีแล้วเตยจู่ลำอวโตเนจ้อนหนึ่งจัวโอโตเนจีเป้าซื้อยังยอตุยนจีมัวฟาเลนอยังมัวเชียดอกกับปอนเนลอนเตยละหนึ่งเทียตุยปุ่นเธอนองก็ยังจู่ยาออตู่ชีลู่จู่นอจอดาลำอวโตกับปอนเนียเท่าเกินกองก็เทียออตู่ยาคอตกับปอนเนียซื้อตัวโยฟาเลนะลูเชียมาจุลีเฮียเทียเตียนหนึ่งเชียมาจุเพชาเจียเลยเทียมิตู้ก็จิตชอบปงเชียเจียตากีกูมาลินจอก็มุกกับจารุปนดอฟาเลแล้วลูเจลูจอกูมาลินมุกเฮียเกจใจตัวฟาเลนะเทียตัวยันจีมัวพูดเธอเนาะชออ๋อตัวยันจีมัวเนาะเชก็เขาอยู่หมดปังสื่อบริจาตุนจัวที่ละหายเกียร์เราหรือฟังหาติจิล้อกันเลียกูปนเนื้อจะเจียจะจับมองเลยซื้อเช่นยันยอตอนเต้นอลุ้นตู้หอบโยตีก็เดียทุกเออเออหอบโยตอลำมชินจีวัดจิวังเกิดละซื้อกูจีสาก็มุดจอมจงแจรุ่นนี้อาตุจินเจนอเอญาลินเดกูเทียกูปั่นเนี่ยเออเจเจเช่ปโยมาจำมองไอตอลำยาวเกินจีละซื้อเลือฟังที่ละหายเกลือตุ้นจัวหาเต็มตู้เป้วันนั่งยาจีชันยาต่อจำมองอยู่ยาจุ่มเจียวจำมองเทียมุนเทียจำมองซื้อเนาะยาก็ยอดต่อจากมองเจตียนึงเนาะก็ยังอยู่ชิมมองเกียรีก็ชิดทับปงเชียกูตรวจจอนแต่นั่นเลยกูยัยตัวหนึ่งตัวเต้ตัวเชอร์มั่วจะเกินยันจังรถชัวตัวเนี่ยจีเป็นสังก็ต่อรู้ว่าหัวชิลัวอีอย่างก็ตัวหนึ่งตัวเชียเพนแต่ตัวเชียลีเฮียอวเพย์เราจะหนึ่งตัวอวเพย์เราจะหนึ่งชิปเปิ้ลได้ปงตือได้จีตัวหนึ่งเนาะหนึ่งเชียอีตัวหนึ่งเจเตียชิลีเฮียอีตัวหนึ่งเชียลีเฮียซื้อจะหนึ่งเชียลีเฮียเนาะเท่าตื้อที่ยตัวตาจะเขาลุ่นเตียเต้นหมดอย่าจมว่าจะหนังเชื่อหรือเหี้ยนะยอดตรงนี้เตียเต้นเนาะมาเป้ลุ่นเตียเต้นแต่น้อยิ่งว่าจีสีย่อเกลินตายิ่งว่าหมวกเก๋ปลอกเก๋ตัวเก๋จอเก๋จัวยิ่งหมวกเก๋เหลี่ยฉีมูลีลุ่นเตียเต้นแต่น้อยอดเท่าหมวยจะหนึ่งเพยอดเท่าหมวยอยากการมอเพยอดเราหมดเจ้าเราเป้จะหนึ่งรองยอดเราหมดเจ้าเราจะหนึ่งตัวชิปเปิ้ลได้ชิเกลินก็จีซับปงเชียก็ยิ่งเหมือนป้าก็ถูกเข่งกัดที่ตากีกูมันได้หมดเจ้าก็ตัวก็ปอนเนี่ยจอก้าหล่อซื่อๆเลยเท
họ nào tuân chúa thì để bê cái lời phăng bê bê tan cho tuân chúa thì là hai đầu lời phăng là tiếc lo có những hai giờ lận uốn nhanh nhau chỉ sợ nhau tỏ trăm mong họ cú niên hôn nhau tỏ trăm mong chỉ giờ hà tiề u chỉ bao tiếc gì cú nhanh chỉ mỗi lô bằng sự dùng một ba tổ cú bao nè là tiếc tiếc cú chủ nhân nhau dọc cho bao qua lời sư cú hậu ca hậu kế những từ ta lận tuân chúa tiếc giờ hai tay nó lời phăng tiếc giờ thì có chỉ sợ bông xia tụi nhau chỉ mà pha lệ nó thế tụi nhau puter nó sư ta kiên gõ luôn cho đã vô chủ tu sư mà thế để ta chỉ cho nên nó tụi giờ ba phử thế là hai kia trâu để phân hà thì cứ tí còn là tàu chùa tàu chùa xì thế tụi nhau pha lệ nó cho chủ chỉ những xia cần cầu đi lận để sư khó vô tài trán tụi nhau pha lệ nó sư những chỉ tàu nhau bị chơi thế có nhau cha bờ giờ tụi nhau puter nực chơi cho chủ chỉ khởi công tới giờ mua tiền đã chỉ chỉ để già là một câu rồi là một trâu rồi, qua trâu rồi xa cơn cầu đi. Lữ phăng tiếc giờ hơi tiếc cho co sư của những bao rộng đó, co chỉ thoát thơ, co tụ mò chữ mò hằng, cả chỉ so cả trọng. Tiếc ta kỳ của mình do tụ tuôn chuyên đó, một cho cả tôi nữa bao nhiêu cho cả lò sư sư đi. Chỉ nhớ là trò mò nò chỉ cả lời của trời bụi im mò ta kỳ luôn tụ tư can đó. Lữ phăng thiết tụ tuân chúa nó ở tu ý lần chạy ý lần ý tu chỉ năng trên cỡ giờ tàu kế tợ họ lũ rọ nó thiết khía tu yàng tu mồ là lâu thằng cỡ chạy năng chỉ ý ta su sinh cỡ cũng một sao được buồn trậu tụi giờ phát lệ lỡ lũ rọ lại nếu nó lữ phăng thiết tuân chúa cỡ giờ chỉ đi tàu kế nằng trong trả cả là một trận tu đó họ rọ nè chỉ bây sẵn chế cứ ta rọ thì có chỉ đi khía trả cả một chế là mà ôi chả có chính chạy tu kia liò à có chỉ tu thiết chỉ có cứ tu sức là mà tuân chúa thiết giờ hai kia rồi lỡ thì hôm nọ cụ giáo chủ tôi cho cả tôi cụ bảo nhà sư nhà chỉ biết rằng thế này thì tôi tuân chúa thì ôi chạy ít tụ bảo nhà sư ấy ôi chúa đi co ấy ôi chúa à chờ mất sai lo chạy ít cho xe rồi thế tuân chúa thiết giờ thì cụ bảo nhà giáo cụ cho xe giáo cụ chỉ đạo bảo nhà giáo đồ tiền nọ cụ nhìn nhớ chỉ rộng đã chỉ đi thế cụ anh nâng nhau lại nhớ chỉ rộng kia đi giáo cụ tàu cụ bảo nhà lại giáo đồ tiền nọ thì nhớ chỉ nhau cụ anh nâng nhau muốn chỉ để giá tổng thế thảo nó nè chỉ bê sang thiết giờ thì ô các mà chùa cơ lô chơi cơ yếu tàu cho các cháu chơi tôi một bó đỡ bỏ đỡ trong tay nó xưa rồi nói chơi yếu chỉ mong mong đi rồi ta lo lại lô lữ phăng thế là hai kia rồi cho nên chỉ bê sang hà tiề nè chỉ sao bông xia nô nà tụ tuân chùa cháu xia nhưng yếu chỉ bù đi già kia li nô nà tụ mà nè chờ mà yếu chủ yếu tụ yếu phát lên để nó ta thảo nó cho cái chữ lâu năng thiệt cho nên chỉ bê sang thế là hai kia rồi lữ phăng hà tiề ô nè yếu có chỉ tàu lớn kia li nên chỉ để trò cá sẽ được mà bây giờ giờ tí cho mong bây chỉ xả cỏ một thì tâm nọ lửa phăng thiết giờ thế này chỉ cho bông xia lửa phăng cái thiết để tàu kế nền trong một trận tua cho bây giờ pha lệ lấy chế chỉ lửa phăng giờ hú tí suôn ta lại giờ pha lệ có tờ tua rồi nó cũng một lùng cho có thả so giờ pha lệ thiết giờ thì lần từ hú cú lửa phăng thiết hai cái pha lệ hai thiết tờ tua rồi nó cũng một lùng chừng chừng dùng cho có thả ta xin nó giờ pha lệ tờ lời tua nó uất già giờ tết tu chỉ nên giờ in trăn nằng thì tụi giờ phát lệ thiên ta nhớ rồi nó cầu xe tới trăn ta nãy lúc cho cha xa lúc cho lon lên tế thiên nằng nãy chỉ có nhớ mong vậy tụi nằng bày chỉ chờ ý tụi nằng rong tròn chia sơn trên chẳng đồ rong tua trở nên tụi chỉ nằng xe cái đồn trả cá ua cha trả cá giờ tuôn chua tua thì phát lệ mầm bao tờ cơn cầu thế đại cái đồ tuôn chua thì có tuyên chi môn được có có những chỉ cho chơi có cho cái phe cho cái lì hiền nó nên ta bây giờ có những chỉ cho chơi có cho cái yếu tố trắng của tụi bọn này nó nên ta lo có tụi nhau tuân chủ hơn được có quốc gia rộng ta lòng đỡ của cho tụi có tụi kia thế này thầu nó lại phăng thế lại cái việc phá lệ hạt thế ít tụi nên phe lì hiền rồi này có chỉ nhau yếu nhau trong những địa tế nào muốn gì là có xã hạt thế có một bản sự có xã thì có chơi chú có tụi nhau người có lọt lọt khó từ lọ có lấy những tờ hộp bọn này ở chơi lọt tí dạng cầu suy thế ủa cha có vô xếp hệ tam bộ đi nó lý, giờ pha lệ tức là hai kia rồi phăng à, thì có tụi nhau nâng để có ước tao một cái chơi cái chỉ, chỉ tao một cái chỉ xếp đồ lò lý, giờ vì cha có tụi nhau nâng để có chỉ tụi một thấy của hậu ca hậu kế thì có chỉ bỏ tụi ba phử nhau đi rồi ta lo, tụi anh cha khi vô là tua cú trên là cho xia xí lo, lời phăng thiệt giờ thì giờ là mà, nhau đi rồi ta lo tụi ba phử tụi anh cha khi thế có trên là cho xia, tiếc xí nhau đi rồi nó cú giờ chỉ chơi có tụi nâng để có cho xia ta. Thảo nó, ô tô phá lệ bầu tờ vô, ngập lờ hồ phá lệ. Lúc chế hồ, thô lô phá lệ trang đá tờ bờ tùa.
ไอเกียรหรือฟังอาเตียนู่นอก็ย้อนจากกุชิกอดสู้กับเตาซื้อปะยากูมาเล็กเคียรก็เตียนยอดตรงเดียเต้นอแย่งยอดชุมนิตก็โตกูตูฟ้าเลยนอนินทาเท่านอยฟ้าเลยที่ได้เหยียเกียฟ้าเลยลุงจีเตาที่เต้ไปตัวตาชินเดอวัวจาหรือฟังเสือที่ป้อนเจนจังเติ้นจอปงหรือฟังหูเชียหรือฟังทีมันเลยอ้อจวนจากกูกาซื้อยฟ้าเลยยินเจียหรือฟังที่ยินเจียในลุงจีว่าจะเลยฟังเขาเชี่ยมันชอบปลาลูซื้อยอฟ้าเลยทอลอฟ้าเลยจ้างตายาปล่อยชาตัวตัวสัตติเล่นตาตัวมันโตเลยฟังนอว่าจะเลยฟังที่จะโตทอเลยฟังจ้างตาเลยฟังทอเลยฟังนู่นนั่นตาเรามองทายกูตรงจริงตัวจีเลียไปวอเลยฟังทอเลยฟังนั่นตามเปล่าที่เต้วันยอฟ้าเลยปอกูนึงชาชีไหลยอฟ้าเลยจอกวันจีวันเราต้องรอชาตัวเดี๋ยวฟังเทศไทยเกลียวฟ้าเลยครับเดี๋ยวขอหน่อยอยากกูรู้นานตาซื้อยากกูจ้างตาจะก็ต้องหัวก็พูดเทอชาเลยมาก็ปอบตัวน้อยอยากฟ้าเลยที่เชื่อหางอยากฟ้าเลยที่ริงโก้กินจ้างตาต่อตัวมันเปล่าที่เต้ตัวมันรู้เลยฟังเลยฟังทอโซเลยฟังจ้างตาตาชินเตอร์อยากฟ้าเลยมันเปล่าที่เต้สุดแล้วมันเลยฟังไหลตาหัวน้องลำเต้อุ่นอยากฟ้าเลยจ้างตามาจีบเอาหายเงียมา人格了么帮比包着看到了分野给了分之路生到到那地地我家等着帮的发力好些问呢也发力也一定了东着到阿翁的阿妈这路和敲巴路着杀多是也发力的个气给一路的那节目和古董白不特多大事呢也是问他自己的不能带着别狗给发力的个手正发力压不杀多主定制都没着了分多给到发力论制ตัวเกตัวฟ้าเลยชาติจูเทลมุลฟังเจอที่เต้ฟ้าเลยหูเสียอุ่นฟ้าเลยจักรยานอีตีลมุนเจอที่เต้เดี๋ยวฟ้าเลยลู่เจเตอร์วะลู่เจเราจะเตอร์เนี่ยอุ่นเตอร์ตั้งชอจะเตอร์มันต่อวิวงตัวสั่นจันเต้เป็ดเต้ซึ่งตาลู่เสียหัวตัวนั่นเลยฟังเงี้ยเกลือฟังนุ่นจีฟ้าเลยเต้เพลินเดี๋ยวลู่เจเตอร์ชอบเลยชาติตัวจะตงเตอร์ลูกเจตันเนอวันเนจตันมาตึงจงรอรอมองรอไปรอวันเนจตันเนอมายาจงกูจู่จู่นอสุจีโอ้ยฟ้าเลยใช่รอว่าจะตุนเนอยมหังตามปุรินอเรื่องจียมรอตามปุรินเดอเลยยฟ้าเลยตีลงเขียนนะยฟ้าเลยตีลงเขียนเจริญฟังจีตนะเต้ยฟ้าเลยจอกูเนฟ้าเลยชาจวนจอตอนเราต้องชอจนตัวเราชาต่อเขาหน้าเลยฟังเทียนเงี้ยเลยฟังนุ่นจียาปลอยชาต่อหน้าอยู่หลอดจอยฟ้าเลยหน้าว่าจะเลยฟังหน้ายาปลอยชาต่อเลยฟังหูเชียต่อตัวมูซุ่มเดียต่อตัวมูเต้เลยฟังหูเชียต่อจีเลียไปโวอุ่นเลยฟังที่ก็อ้อจู่โดนตัวเต้หน้าว่าจะตัวยาพุทธที่โตเก๋ตัวจอนตัวเราคนเดียวละตัวยาพุทธที่หายเกลือเลยฟังฮะเดียก็ยังเล่นเตะก็จะมาผูกมาปังสือตัวมูว่าเพียงเราจะกู้ตัวพงอยู่เท่าเลยฟังใช้เกตุยาพุทธนอนจิ๋วเจ้าจู่เจอเทียนเถอะแต่เชื่อกูยันจิ๋วจิมบอกลีจ่าลีไม่ใช่จู่เจอจะเนี่ยจู่จีเคยกงจอด้านอ๋อซื้อเลยฟังที่ไรเกตุยาพุทธฮะเดี๋ยวก็ตุยันจีมัวพุทธนะก็กูเป้ารงเหรอก็จะจู่จีนอนเถอะอย่าจะจู่จีสีลำมอโตตุตุอันจวนเดินตุปอนี่นะก็เทียตุยันจีมัวฟาเลเนอโลเชียมาเพลีเฮียเกิงโกลีอ๋อนู่นนอกูมาเลยเคลียร์ด้วยเนี่ยจะเนี่ยจีเป็ดสังเป้านะอ๋อตัวหนึ่งนอตัวจื้อยี่ตัวจื้อรอนอสาโตตัวตุ้งจวนนอตัวป้อนเนี่ยอ๋อตัวนอจอด้าตัวตัวตุ้งจวนตัวป้อนเนี่ยก็เล่นถือคอจีจงเลยเจ้าตัวจื้อรอนนั่นก็ล็อกคอโตเทเลมั่วอยู่มันตัวจื้อรอนอยู่อ่ะซึตุ้งจวนเรากูเจอลูกจื้อยี่เทียเนื้อกูรู้เนี่ยป้อนเนี่ยหางเนื้อชิสาก่อนเนี่ยป้อนเนี่ยต้องใจนู่นเดียเต้นามูเนื้อเทเลโตรอลังลูตัวตัวจื้อรอนเนาะเต้จื้อยี่เมย์เมย์ตรงในนอเต้ต้นเหมือนตรงในนอซื้อเน่เจอเป้าชิโตเท่าหรอเท่านอจะเนี่ยจีเป้สั่งจ่อๆเต้เจอเดียวโอ้ย่อเหลินตาเลยต่อเป้เต้เนี่ยนั่งจีใหญ่ตัวคอมบุรีจะละคอชิโตเต้กือชวนชัวเจิ้มบุรีจะละคอชิโตมาเต้ยย่อลู่จื้อยี่นอนตาเท่านอตัวเย่ปุ่นเธอเต้เสือจังไฮเกียร์ตุ้งจงกาฮะเดียกันเจเกินเกาเลยย่อสาจิจ่อฮะเดียวไม่ตุ้มมองลู่จื้อยี่ร้องบุรีก็เดียหรืออยู่ร่องเทียนเจนบริกรเถอะแต่ชีตุเชียแต่นู่นนอก็จะเชียยิ่งว่ายอดจีทองนู่นนอเกียร์เลยหรือฟังที่เราหายเกียร์โตตัวอย่าพูดเธอหน่อยเถอะยอกเก
nung nọ ni ơ tùn được có cho xe yếu nhau chỉ thâu kia li tù yếu bú thơ ta tỏ thâu kia tỏ hổ đúng ná là một tố ý tù nhuôn châu chua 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 ý bà khờ công nọ vua cha tù nhuôn châu ya bờ tùa mù lúc khó mùn liếp bông hồ cho bà lù tùa mù tô lửa phân lửa phân chỉ chua tí bà khờ công rồi lửa phân trăm ta vua cha tế trả mặt đúng chia lửa phân ya bờ nó xa tin ta vua này tự chỉ liếp bế vô hồ rung lý thứ lúa tận cho bà lù sư chế tùn cho ở nhà tù nhuận dâu phút theo xa bóng đó bầu cho khoảng tầng bế đừng đợi bế tù yếu bú thơ bế lô hồ sư ở yếu bú thơ thì ở chùa đó tổng tê yếu bú thơ thọ cho kia cho hồ nụ ná là một tổ ở tù mô đồng yáp lực đun dế tù mô và chá tù mô tư chí tàu cho lửa phân cho lửa phân nguồn trì lâu sáng bảo tù mô ổn tận đó phim phá bóng đó phí bầu cho khoảng tầng sư và cho tù yếu bú thơ xa xa ô và chá tù nâng nói hẳn bù đi nọ thế tù yếu bú thơ thô kia tò hồ đúng nào mô tò tê tù nhu chìa luôn cầu thì tờ xong cú mang khô và chua tí bà ô chá giá tí thu đúng chìa khó mô liếp lòng bế tù mô lời phân tê liếp tê bùa hồ lời phân nguồn ná thô kia tò ô tù nhu chìa hồ chọp giá bà tù mô y tù tê tù yếu bú thơ nè tù nhu chìa tờ tàn cho y tù giá bà xa tí tê tù yếu bú thơ mô yếu bú thơ cứ y tì ô này yếu bú thơ giá ý tí mô lì báo chí chùa đó tông cho bế ôn yếu bú thơ nguồn tuần trả yếu bú thơ chế xe rõ ô chá yếu bú thơ chế quốc cờ cho bế lửa phân tù nhu chế nhìn gâu tà rõ nè yếu bú thơ hồ xế ô chá lửa phân tù nhu chế chế bọn chí tà xin tớ lì lợi kể tù yếu bú thơ chế cư tà tớ quà tà tớ ô chá nó rung lì lửa phân tù nhu chế chế tương gà tàu cho hồ tù yếu bú thơ nó lúc chế thì anh gâu yếu bú thơ lúc bờ mà ô rồi yếu bú thơ nó cho xì yếu tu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  thì tia lấy lời lời phân chua cái bà khờ công môn gì cho lời phân tu nhu chết tê tu yếu bú thơ lúc bởi uôn nữ yếu bú thơ tu anh trả khi yếu bú thơ anh trả chua lời cho chôn tu vô đó tông cho một câu chán tông đà hô tê tơ chín chán chân rô bế lửa sư yếu bú thơ tu tê tu tơ chứ ua chán tu anh trả khi nở khốn châu lò mù tê ua chà bỏ đu lù cho sát bế lò mù lời phân chanh công lời phân sát tì vô chả lời phân tủ nhu chia chân tùa lòn trả lì lời phân thịt mô kỹ cho khô la lia sọ kia chân cổ trụ lời phân ngôn nào dễ bú thơ chỉ đi trụ truần châu nhìn dễ tù rơi tù dễ bú thơ chỉ tùa lì lợi thầu nó chế chúa tù yếu phá lệ chế phá lệ tí là xá rô trí tô lù phá lệ tí lông kia chế vô chả tà xin tớ lời phân chân kia chú chì khờ công thò kia tô lời phân ó trá chạy chúa tí bà dạp lời tê tù trụ đoàn rô cổ ở trái chạy bỏ tàn cho đồ hồ ồn nè giờ chú rò cho chôn tùa đồ sát bế tò chì giờ chú rò tê lê tì kê tùa sai lửa phân chì giờ chú rò chênh chán từ xì hàn tùa anh chá khí chì giờ chú rò chê lê tùa tê tùa tơ chì giờ chú rò tì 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 áp lại tùa kiên tà chờ tùa tàn cho áo tù nâng phê nò lì là lù thảo nò chê nè chì bê sang tù tư lò tù chê đình chia rò bê tù mò trò lửa phân thì ua chá yô hẳng tàm bổ nò ua chá tê chú chê yô xia tàm bổ lì nò lì lù nhiệt chế bê sang tu tư chế tu từ chế đến chuyên chia đồ lửa phân ho lỡ thiệt giải đồ lửa phân thì ô vợ trâu lô tu cứ tiêu lô có tua tàu bê tuổi chú rõ xia lì hiệp xia phèn tay tu để nó đi lần ta tu chú rõ nó mà nhiệt thả bê tê bò nè nhiệt xua bê tê bò nè vợ đầu vợ đi bê dùng bầu tờ cơ để chế bê vợ chỉ tàu đi nhà trong nửa kia lì lửa phân thiệt giải thì vợ nâng nhau nó giờ lúa tôi rơi vào bao nhiêu mình nhổ rồi, tôi thả vào bao nhiêu mình nhổ rồi, chỉ cho phò cho tiệt trong những chỉ sầu nè, cho những chỉ mua những phe chỗ nào mà chỉ nhỏ nhỏ trong tiệt tê nào muốn gì, nên mà trông một đi con này, qua chỗ này chuẩn chay tôi sẽ phát lại nó thế, cho phò lúa còn này tôi kiên được chơi là bao, cho cứ tiệt nó thế giờ thì ô, bây tôi chỉ muốn chủ đã chỉ nè, ấy giờ bây giờ tôi thiết chế bây giờ tôi xí là à, lửa phăng thiết giờ thì giờ giờ nên chay tôi một đi con ta. Nhiên hôm nọ này thì là trò chơi chủ thiết của dựa dùng đi con này. Trong bộ này này trò phỏ tuôn phương phóng cho nên ít tù áo tù tùa là lo. Chủ áo tù nhân chư môn năng là tùa sư chế này tên mình tùy mình nhuận này tên bọn này mình nhuận. Tàu dùng nhỏ tùng nọ sư là bó. Nhưng chế bê sang tù tư chế tù nhỏ nhỏ hô là sư. Giờ chứ rõ áo tù bọn này là những chế tù xe khó lửa phân tùa. Tàu này bá tù chí tùa lì lợi thế. Thảo nọ chế tuôn chùa tù bọn nhé anh cầu xì tì lê luôn xì áo tù là một xì khở xì khở qua chì ơ rong xìa cưng cầu tuôn chùa mô nè bọn nhé anh ca kia kì áo bên dành rong xìa trâu lì lợi lô quả mô hàn tù xì là mô
ลฟังที่ละหายเกียรตุนจัวเต็มตู้ย่อจงเลยนอละเจเจก็มุนเจอกูย่อดปวนดอกกูรู้เสดุจอนะเอที่ยูชิโมเก็บพอชีตัวก็นู่นอป้าตัวก็ปนเนี่ยชิปาวเทตอนเดย์นะยูโมได้ชิชิชิตุนจัวเทเลฟังละที่เลตัวอีเชียแต่เขารู้จอนะโมก็จอเนี่ยจีเป็สังนะโมอ๋อตุนยันเองเพนะจะมุยูตัวปนดาเต้คือหาซื้อชิชโมได้ออกขัวเกียรินตาจอหนึ่งเพจงในนอมาชิชิย่ออยู่จะเราได้ออกขัวกับป้องเนี่ยป้องเจียตัวโยตัวตื่นโจทย์เจริญฟังแล้วที่ได้โตโตเกตแต่เขารู้ร้อนนั่นละโมหรือฟังที่หายโตเลยที่ตอนได้นอจมูกจะหนึ่งรู้ในนอเทียกัจจิโชกต่อไปตัวลัวก็เติร์โจที่จะเนี่ยจีเป็นสังก์มัวปังสื่อโจชอบพอลัวก็ตัวเกินแต่เชื่อซึ่งนั่นเนี่ยจีเป็นสังเทียเจอที่อุดินเตอร์โลเจริญฟังเทียตัวตุ้งชัวนอเทียในป้อนเนี่ยแล้วที่ได้โตเกนั่นตรงเทียจ้อกาลโมละแล้วที่โตเกลำอินูที่ลำจันตัวระป้วนจ่าตัวเยอชื่อจอวะยาป้าฝืนแล้วลู่จอป้าฝืนเตะปอเตะตัวเดือดฟังนอเจอจู่เกิงโกลีเทียจะไอตัวนั่งหมดบังสื่อเกิงโกลีป้าฝืนที่ไรตัวเดือดฟังฮะเตียโอ้สาจิจ้อฮะเตียก็ยังไอตัวนั่งหมดบังสื่อเกิงโกลีเดือดฟังที่ไรเราป้าฝืนฮะเตียก็เลยยังไอตัวนั่งหมดบังสื่อเกิงโกเตียชิจุยาก็ไอหลังก็เติร์จจิตองก็อ่านหลังซื้อกาจิตโจเชียไอหนุ่มตอนเตนอก็ยังช่วยไอตัวนั่งหมดบังสื่อซื้อป้าฝืดที่เราให้ตัวเหลือฟังฮะเดียอุยลินอก็ปวดกากเทียก็ไปจอดจุกจีกับกงจีตัวกูเทียเหลือฟังที่เราให้ตัวป้าฝืดฮะเดียบ่ป้าฝืดกูหลอกกูยัยตัวหนึ่งจีหม้อชี้เหอเทียยันยันยอตอนเต้นก็ตัวจีกูกูมันเลยเคียวก็เวกูชี้เหอแล้วกูจีม้วนโตกูยัยตัวหนึ่งว่าจีเสียงเกลี่ยเทียใจรงยองก็ตัวจีกูกูมันเลยเคียวก็ไปเตะจู่ตัวก็เกลือฟังเทียตุนจัวโอ้ยตุหลังเทียเก่าสีละที่ได้โตโตเกเทียเตอร์นะท่าเชิญนอจ้อก้าหมดปวนถูเลยฟังละลู่จ้อละนั่นนะต่อก้าถูเลยฟังตีจ้อตรงกับหลอดจ้อเจที่ได้เราอวบอวบเจโตตุหลังกับย่อตุหลังกับเรากู้หลังจ้อเลยฟังย่อเจเจนแต่เลยฟังอีชาสิเทียเจเลยฟังแล้วเรากู้เราอวบลุ่นหนึ่งย่อล้วนสีเราอวบลุ่นหนึ่งย่อจีมัวแต่ยังยั่วตัวเพจโตเลยเทียตุหลังเกิดที่เราหมุนย่ออุลุนนั่งเยียเชียหังตัวตรงเต้นนอเลยเฮ้ยเจริญไอจงเนี่ยจีก็ได้ในเจ้าตุนอกุยมัดฐานมันอยู่เชียวเต้นจีนอจึงชวนตุตอนเต้นนอวิยาเก่าสีเนี่ยเทียจีเลยอยู่ต้นเทียโตตุหลังเทียเก่าสีเกิดจะอยู่หม้อเกยชินเต่าชีตัวจะอยู่หม้อเกยจีชินกาเชียยันในตุตอนเต้นนอเทียว่าที่เยียเชียในจงลงเชิดในเรากุยันจีจักเกนอกันยังจงเป็นมาชีจักก้ากงลงจุนจีตุกุยเราตอนเต้นนอเทียเอเชียได้ยังคงวัฒนธรรมเป็นมาในชีวิตด้วยนะ